밥 먹어요. 생각 없어요. 아유 절사가지. 굶든지 말든지. 입 하나 덜면 나야 편하지. 여주씨 울었어요? 울긴 누가 울어요. 빨랑 나가요. 눈이 퉁퉁 부었는데. 무슨 일 있어요? 남자친구한테 사였어요? 규철씨 말대로 아직 애기네. 사랑이 원래 그래. 뜻대로 다 될 것 같은. 그 많은 사랑 시. 사랑 노래가 왜 지워졌을까. 아유 얼마나 마음이 아파 그래. 울지마 울지마. 아유가 우리 길 이제 머노도 있을지 못해.